혹시 이유 없이 기침이 3주 이상 계속되시나요? 보통은 감기나 알레르기라고 생각하고 대수롭지 않게 넘어가지만 사실 이 기침이 오래 지속된다면 단순한 감기가 아닐 수도 있습니다. 기관지가 약해졌거나 폐 건강에 문제가 생겼다는 신호일 수 있고요. 위산 역류 같은 소화기 문제나 드물지만 심장이나 폐 질환과도 연결될 수 있습니다. 특히 시니어 분들에게는 그냥 방치했다가 더 큰 병으로 이어질 위험이 크죠. 그렇다면 3주 이상 기침이 멈추지 않는 진짜 이유는 무엇일까요? 정답이 궁금하시다면 화면을 2번 톡톡 눌러주세요.